지금요, 청주가 우리 충청북도의 도심 아닙니까? 예. 그런데 구도심에 주차장이 없어요. 그쵸. 도청부터 시작해가지고. 예, 예. 주차장이 없는 도시에 어떻게 사람이 옵니까? 제가 청남대의 1차 개혁으로 400대가 450대인가 있던 주차장을 1650대까지 확대했거든요. 예. 공사가 다 끝나지는 않았습니다. 네네. 그러니까 이제 예약하지 않고 가게 됐죠. 그러니까 지금 저기가 관광객이 50% 가까이 늘었죠. 예. 그러니까 청주를 뭐 그렇게 빨려오는 도시를 만들려면요, 복잡하게 생각할 것이 없습니다. 지하에 주차장이 있어야 합니다. 상당공원 밑을 파야 됩니다. 그리고 청주여고 자리인 그거를 우리가 메인만 할 수 있다면 그 밑을 파겠습니다. 파야 됩니다. 예. 그리고 저기에서 사직공원에서 청주 상당공원으로 가는 지하도로 차를 다니게 해야 합니다. 지금 서울에서 경부고속도로를 밑으로 지하도로 집어넣고 위를 지금 잔디광장을 덮고 있습니다. 네. 그거의 100분의 1도 안 되는 일입니다. 이거를 왜 우리가 못한단 말입니까? 이거를 지하도로 집어넣고요. 무심천 건너와서 차가 밑으로 가서 내덕동 빠지고 육거리가 하고 그 위를 다 잔디광장 덮어야 됩니다. 그리고 상당공원과 우리 도청을 전부 그 공원으로 만들어야 합니다. 그리고 도청과 그 도의 건물 사이에 4차선 도로 밑을 다 주차장을 만들어야 합니다. 그래서 그 안에다가 우리가 돈도 별로 들이지 않고 할 수 있고요. 지금 이런 문제는 그 기술적인 문제도 아니고 아무것도 아닙니다. 우리가 도민이 이걸 의식을 갖게 되면 된다고 생각합니다. 만약에 제가 여기서 5년, 10년 후에 제가 여기 도지사 있겠습니까? 그러나 만약 청주가 그런 꿀잼 도시가 되고, 그리고 세종과 이런 데서 아이들이 와가지고 여기서 놀고 즐기는 그런 곳이 된다면, 그게 제가 얼마나 보람 있는 일이겠습니까? 그리고 오송역 밑에 지하 그 선화 공간이 전 세계에서 제일 넓은 선화 공간이 있습니다. 예. 그걸 왜 20년 동안 방치하고 있는 겁니까? 아하. 상상도 할 수 없는 일이라고 생각합니다. 지금요, 수서역이 1년에 매출이 그 복합몰을 만들어서 3조의 매출 올리고 있습니다. 그런데 오송역 밑에 그 엄청난 공간이 놀고 있고요. 도청 뒤에 있는 빵카가 220m 빵카가 있는데, 네, 지난번에 말씀하셨던. 야, 거기는 정말 천의 공간인데 도의회가 승인을 안 해. 이걸 뭘 해보려고 하는데. 그러니까 이거는 이제는 저는 도민들한테 직접 호소할 수밖에 없다고 생각합니다. 그래서 이제는 이게 지금 정치인들 몇 사람이 할 문제가 아니라 우리 충청북도를 근본적으로 개조하기 위한 일대 그 도민들의, 왜 우리가 지금 대통령한테 대들고 국회에 가서 법을 고쳐달라고 그 싸웁니까? 그것만 싸웁니까? 우리가 내부적으로 개혁하지 않고 우리가 할 일을 하지 않으면서 이게 되지는 거 아니라고 생각합니다. 우리 지금 지하철 저 내려오는 건 100m 밑으로 들어옵니다. 저 시계탑 밑에 100m 밑에 그 수평에서 들어오고 무심천 내려오면 40m 밑으로 지나가는 것입니다. 지금 내가 얘기하는 건 40m와 지표 사이의 공간을 어떻게 활용할 것인가 하는 문제다, 그런 말입니다. 예. 지금 청주를 살리지 않고 청주의 구도심을 살리지 않고 그러고 나서 우리 충청북도 살 수 있습니까? 저는 불가능하다고 생각합니다. 예.